కల్తీ దగ్గుమందు వ్యవహారం దేశమంతటా ఆందోళనలు రేకెత్తిస్తున్న వేళ ఆయుర్వేద దగ్గుమందు ఇంటి చిట్కాలే చిన్నారుల ఆరోగ్యానికి సురక్షితమని వైద్య నిపుణులు చెబుతున్నారు. మార్కెట్లో దొరికే మందులకు ప్రత్యామ్నాయంగా ఇవి ప్రభావవంతంగా పనిచేస్తాయి. 2 ఏళ్ల కంటే ఎక్కువ వయసు ఉన్న పిల్లలకు ఆయుర్వేద దగ్గుమందులు, మూలికలు ఇంట్లో తయారు చేసుకుని నిర్భయంగా ఇవ్వచ్చు. 6 నెలల కంటే తక్కువ వయసున్న పిల్లలు దగ్గు, జలుబు, చలితో బాధపడుతుంటే వారి ఛాతీని కొద్దిగా వేడి చేసిన నెయ్యి లేదా నూనెతో మర్దన చేయాలి. 6 నెలల పిల్లలు ఉన్న తల్లులు వారి శరీరాల్లో కఫదోషాలను నివారించేందుకు చల్లని పదార్థాలను తీసుకోకూడదు. 6 నెలలు పైబడిన పిల్లలకు తులసి, అల్లం, లవంగాలు, నల్ల మిరియాలు, ఖర్జూరాలతో మరిగించి వడపోసిన పాలను తాగించాలి. ఈ పాలు చిన్నారుల్లో రోగనిరోధక శక్తిని పెంచి దగ్గు, జలుబు నుంచి తక్షణ ఉపశమనాన్ని కలిగిస్తాయి. ఆయుర్వేద దగ్గు మందులు పిల్లలపై ఎలాంటి దుష్ప్రభావాలను చూపవు.